田间劝农，我吩咐员工略备酒菜，爹爹见了可曾喜欢？ 还说呢，老爷正为此事大发雷霆，责怪于你呢。 责怪于我？夫人，这就是你的不是了。 啊，老爷，这怎么是我的不是？ 我杜宝一向清正廉明，勤俭持家，今日非年非节，你为何备此这酒肴？还请人招妓，暴饮暴食，非我圣人之道，之所为也。 老爷，老爷休得见怪，这是你女儿丽娘的一片孝心。 这就更为不是了。啊，女儿无知，夫人，你身出名门，理该好好教诲，怎能屈意顺从？家园， 在。 小姐怎么还不来呀？ 哦，待我去看看。哦，小姐来了，小姐来了。 爹娘万福。 春香叩见老爷夫人。 了。女儿，这些酒菜可是你的主意？ 正是。 喏，成心，你好荒唐也！我杜家诗礼传家100年，慎祖训，齐家治国重勤俭。我虽身为绿林，两袖清风这真理。布衣素食能安乐，成就佳肴孝子妻。岂能清早把酒言，豪门家风我不依。 老爷休把女儿怪，都是妾身少主意。 这都是你的好家教。 老爷，小姐也是一番好心啊。 不许多嘴。 爹爹息怒，听女儿一言。 讲。 爹爹为官多辛苦，十年办事费心机。适逢命难，一只是女儿的一片孝心。 这老爷延年益寿，总不会错吧？ 还要多嘴。 爹爹，红色爹爹，家乡。规劝农夫早耕地，去官也去农舍，里肚老灯须增年满天，亲眷三奔送爹行，望爹爹一路顺风早回里呀。是啊，你要为你饯行也是应该的。 祝老爷一路顺风。老爷， 祝爹娘福寿无疆。老爷，请。爹爹。 老爷，老爷。 爹爹。 好，请。 请。老爷。 下次不可。 是。 女儿，你攻读之下做些什么？ 刺绣女红。 那刺绣之下呢？ 这……啊，老爷，终日读书刺绣，身体困倦了，就打睡片刻。哎呀，老爷，春天到了，实在恼人。啊，我也尚想随你。 住口！女儿啊！若不做夫人妻，人不雅，不知礼，这书在京师满家人已晓，怎可以刺绣御寒穿在衣？为这辈我儿成大器，在言师，教授诗经也周礼，我杜家女儿不知书与礼，家父家定则父母教不严。女儿啊，从今后须勤攻读，休再懒散偷嬉。 女儿遵命。 啊，夫人。 老爷。 我今去各乡劝农，要丞相好好伴着女儿攻读，若有不遵师命之处，要从重责打丞相。 是。 老爷，轿马齐备。 齐整。 是。中一切有劳夫人了。 老爷珍重。 送爹爹。 送老爷。小姐，这一回可苦了我了。 春香，先生就要来了，你我快快用功就是。 是。 春香。哎，一天到晚规规矩矩，随我自走，窈窕淑女，君子好逑。哎，老顽固，老木头，老一句，老老老老老老。 老什么？ 老爷小小全弄去了，请先生多多教训一声。 先生万福。 见过先生。 罢了。凡为女子者，应当非礼勿视，非礼勿听，非礼勿言。要孝父母，敬师长。 还有，有事学生要替先生做，有酒菜学生要请先生吃，对吗？ 哈哈，孺子可教也。哈哈哈。 谨遵先生教诲。 昨日教的《诗经》，可曾读熟？ 早就读熟了。规规矩矩，随我自走，窈窕淑女，君子。 哪个要你背？ 读熟了，烦请先生讲解。 女学生，你要用心听着。规规矩矩，这矩矩者是一种鸟也。规规是鸟叫的声音。 哎，先生，那鸟为什么要叫呀？那鸟又是怎样叫的呢？ 这鸟嘛，是这样叫的。啾啾啾，啾啾。女子小不如此，视为无用，今后不可大意。 是。是。 规规矩矩。 这啾啾鸟，因心系有情，故而随我自走。窈窕淑女是美貌艳情的女子，君子好逑，自有君子好好地去求她。 窈窕淑女，君子好逑。 哎，先生，那好好的君子为什么要去求一个女子呢？ 这， 小姐，不知哪个多情的君子来求你这个窈窕淑女呢？ 放肆，口出恶言，罚在门外，面壁思过。去。 哼。哼。哎，我不如到后花园去游玩一番。先生，以此讲解学生已知，烦请先生把诗经大义教导一番。 女学生，你要用心听着。 冷落尽，诗经最佳。有风有光22家。后妃只得贤淑道，闺阁之中多风雅。要知道，洋洋诗经300篇，无瑕啊，无瑕二字须记下。啊，须记下。 学生铭记不忘。 女学生，退下，退下。罚你面壁，你可知错？ 早就知道了，非礼勿言，非礼勿视，非礼勿听。 好了，快去陪小姐读书。 是。小姐，那后花园可好玩呢？ 真的？ 在那里呀，花红柳绿，莺歌燕舞。 好啊，我罚你面壁，你反而到后花园去了。与我取荆条来。 取荆条做什么呀？ 这当由你。 这老爷早有定家法，谁敢冒犯要重罚，不许花园荡秋千，不准亭台去赏花。你私闯后园罪非轻。我引逗小姐去压下。 我今天非打你不可。 哎呀，哎呀，小姐，救命啊，小姐！ 哦，哎呦，哎呦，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 哦。 春香，还不快跪下。 这一点小事我要跪下。跪下就跪下。小姐， 先生，是她初犯，就饶了她这一回吧。 看在小姐份上，且饶你初次。我去打坐片刻，你陪小姐用功读书，功课完毕，方可回楼。 春香还不快谢过先生。 谢过小姐。谢先生。 哎呦。 先生走好。 春香，一日为师，终身为父，你怎可如此？ 哼，我就是要说，老顽固，老木头，老越矩，老老老老老。 他要你专心用功，也是为你好啊。 哎。女儿家读书为颠倒，一不做官，二不去做爷，就是把四书五经全吞下，也不能待我端茶送饭做学啊。恨不能越粉墙，花前漫步，饱赏这好春光，满园奇葩。春香，我且问你，后花园还有一些什么景致？春香，我在问你，可曾听见？ 早就听见了。 那为何不作回答？ 春香不敢回答。 为什么？ 刚才啊，我只说了一句花园好玩，就险些挨打，如果再讲，只怕性命难保哦。 如今先生不在，你就说说何妨？ 刚才你还帮着先生叫我跪下来。 好妹妹，你就说说吧。 哎呦呦呦呦呦呦！小姐，在哪里呀？有亭台六七座，秋千一二架，游舫曲水太湖其上，美柳成荫，繁花怒放啊！ 哎呀，想不到这府中还有一个这么好的所在。 小姐，为何不趁老爷下乡出农，我们前去春游一番？关关雎鸠，在河之洲，窈窕淑女，君子好逑。小姐，小姐，请。小姐，你看，这花园多美呀！ 是啊，不到园林，怎知这春色似煦？ 小姐，你看，这山上的蝶蝶金鱼。小姐，快来看，你看，这对对齐飞的莺。小姐，快过家去，前面就是牡丹亭。 啊，牡丹亭。 小姐，快来。好一座牡丹亭。画廊金粉半灵犀，辞官窗台青衣披，能伴春色度宜人，却重门深锁。 小姐，小姐。 啊？ 小姐，你看这景色多美呀！ 是啊，可惜观赏不尽。 哎呀，小姐，你身子困倦了，到亭中歇歇，我去端茶来。 春香，你要速去速回。 是。 唉，我杜丽娘虽容颜似花，却命是一。度，是窈窕婵娟。哎，春光似水通。难免两圆。好看，甚